ফাওয়াল্লি ওয়াজহাকা, চেহারা ইখান সারা বডির মাঝে বড় মূল্যবান। চেহারার মাঝে কপাল, চেহারার মাঝে চউখ, চেহারার মাঝে নাক, চেহারার মাঝে জবান, চেহারা অখান মাটিত ফালাইয়া সইদা দেইন, সুবহান রাব্বিয়াল আ'লা। চেহারা দেখলে সারা শরীর দেখা অইযায়। ইয়া আল্লাহ, মুখ দেখিয়া কইলা, "দেখি আইছি হজরতর লাগি।" মুখ দেখিয়া কইলা, "দেখি আইছি কইনা বেটি লাগি।" বলে, "ফিট দেখিছলায় নি?" বলে, "ইতা দেখা লাগে না, মুখ দেখলে অয়।" চেহারা, চেহারার বয়ান দুই মর্তবা। قد نرى تقلب وجهك في السماء فلنولينك قبلة ترضاها فول وجهك شطر المسجد الحرام। চেহারার মাঝে দুইটা চক্ষু আল্লাহ তাআলায় রাখছইন। আল্লাহ তাআলায় ফরমাইন, "لا تمدن عينيك، لا تمدن عينيك।" দিও চউখ মোবারকর বয়ান কোরআনে করিমো। চেহারার মাঝে আল্লায় জিব্বা রাখছইন। আল্লাহ তাআলায় ফরমাইন, "لا تحرك به لسانك، لا تحرك به لسانك।" জিব্বা মোবারকর বয়ান কোরআনে করিমো। ইয়া আল্লাহ, হেডকোয়ার্টার অইলো সিনা, হেডকোয়ার্টার অইলো সিনা। আল্লাহ তাআলায় ফরমাইন, "ألم نشرح لك صدرك، ألم نشرح لك صدرك।" সিনা মোবারকর বয়ান, বুঝা পিঠির উপরে। আল্লাহ তাআলায় কইন, "الذي أنقض ظهرك، الذي أنقض ظهرك।" পিঠ মোবারকর বয়ান। মানষে সারা দুনিয়ার সংসার চালায় হাত দিয়া। আল্লাহ তাআলায় কইন, "لا تجعل يدك، لا تجعل يدك", হাতর বয়ান। গর্দনর কথা কইন, "مغلولة إلى عنقك", গর্দনর বয়ান। কয়টা অঙ্গ অইলো? সাত অঙ্গ। চেহারা মোবারক, চউখ মোবারক, জিব্বা মোবারক, সিনা মোবারক, পিঠ মোবারক, হাত মোবারক, গর্দন মোবারক, সাতটা অঙ্গ আল্লাহ তাআলায় কোরআনে করিমো হাবিবে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উল্লেখ করলা। فول وجهك، قد نرى تقلب وجهك فول وجهك، لا تمدن عينيك، لا تحرك به لسانك، ألم نشرح لك صدرك الذي أنقض ظهرك، لا تجعل يدك مغلولة إلى عنقك। এই নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হাবিবে পাক, হাবিবে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জনম কার পেটো তনে? আমিনা। আমিনা আমনুন তনে, আমনুনর মানা শান্তি। ই নবীর জরিয়ায় দুনিয়াত শান্তি কায়েম অইতো। বাবা কে? বাবা কে? বুলে আব্দুল্লাহ। أحب الأسماء إلى الله عبد الله। সবচেয়ে পিয়ারা নাম আল্লাহ তাআলার গেছে আব্দুল্লাহ নাম। আব্দুল্লাহ মানা আল্লাহর গুলাম, আল্লাহর বন্দা। আল্লাহর বন্দেগি জমিনো বিস্তার অইতো ই নবীর জরিয়ায়। আব্দুল্লাহর বেটা, আমিনার ফুয়া, শান্তি ফয়লিতো, আল্লাহর এবাদত, আল্লাহর এবাদত ফয়লিতো জমিনো। ই ফুয়ার জরিয়ায়। আব্দুল্লাহর বেটা, আমিনার ফুয়া, নানির নাম কিতা? বাররা। বাররা বিররুন তনে। ই ফুতর জরিয়ায় মানুষ নেকির দিকে অগ্রসর অইতা। বাররা বিররুন তনে। দুধ কার খাইছইন? সুয়াইবা নামি বেটির, সুয়াইবা সওয়াবুন তনে। ই ব্যক্তিয়ে, ই হস্তিয়ে যেবায় দাওয়াত দিবা, ইতা কাম করলে মানষে বালা বদলা পাইবা, সওয়াব পাইবা, আজাব নায়, সওয়াব পাইবা। নবীজির জন্মর সময় যে মুরব্বি বেটি আছলা, বেটির নাম শিফা। وننزل من القرآن ما هو, হ্যাঁ, ই নবিয়ে যারে ফু দিলাইবা, যার মাথাত আত দিলাইবা, আর বেমারে পাইতো নায়, শিফা অইযিবা। وننزل من القرآن ما هو شفاء। ওলা বালা বালা নাম আলা। দুধ কার খাইছইন? বুলে, পয়লা তান মার, বাদে সুয়াইবার, বাদে কার? বুলে, বেশি দিন হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহার। হালিমাতুস সাদিয়া রাদিয়াল্লাহু তাআলা আনহা, যে সময় হালিমা তাইফ তনে আইলা মক্কা মুকাররমাত, আব্দুল মুত্তালিবে মাতাইলা, "তুমার নাম কিতা গো?" বুলে, "হালিমাতুস সাদিয়া।" আব্দুল মুত্তালিবে কইন, "বাখা বাখা, হিলমুন ওয়া সাদুন, খাল্লাতান ফিহিমা খায়রুদ দুনিয়া ওয়াল আখিরা।" ওয়াহ, ওয়াহ! হিলমুন আর সাদুন, হালিমাতুস সাদিয়া, হিলম আর সাদ, ই দুইটা সিফত যার মাঝে সারা দুনিয়া আখেরাতর বালাই হামাই গেছে। হালিমার দুধ খাইছইন, ফসিনার নায়, হালিমার। হালিমা। এলা আমরার ফুড়িন্তর নাম কিতা? বুলে, একজনর নাম ফলি, ওলা ফলি লাখান ওলা কালা অই থাকে। আরোগু কিতা? বুলে ডলি, ওলা কাইত অইয়া পড়ি যায়। আরোগু কিতা? কলি, খালি কলে কলে খাতির লাগায়, কলে কলে, কলে কলে খাতির লাগায়। ফুয়ার নাম কিতা বুলে বাসা মিয়া, আরোগু কিতা বুলে খাসা মিয়া, আরোগু কিতা বুলে লিটন মিয়া, আরোগু কিতা বুলে বল্টু মিয়া। লা হাওলা ওয়ালা কুওয়াতা, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। পিয়ারে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ধরনী বেটির নাম কিতা? যে মুরব্বি বেটি আছলা বুলে শিফা। وننزل من القرآن ما هو شفاء، وننزل من القرآن ما هو شفاء। মুয়াররিখিন হযরতে লেখইন, মুয়াররিখিন হযরতে লেখইন, পিয়ারে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যে সময় জনম অইতো, বেহেস্ত থাকি বুলে আসিয়া আর মরিয়ম তারা দুইওজনে বুলে আইছইন। আল্লায় পাঠাইছইন, "যাও আমার হাবিবর জনম, যাও আমার হাবিবর মারে সান্ত্বনা দেওগি।" আখতা আমিনায় দেখইন জকজকা চেহারাআলা, জলমলা জুড়াআলা দুই বেটিন। ইয়া আল্লাহ, ইতায় আশপাশ কুনুখানো অইলে তে পরিচিত অইলা অনে, দূর থাকি ই টাইমে আইলা কিলা, কিয়ান থাকি আইলা? ইয়া আল্লাহ, একজনে কইন, "يا آمنة أنا مريم ابنة عمران وهذه آسية امرأة فرعون، أتيناك من الجنة لنبشرك لا تخافي ولا تحزني، إنك قد حملت بسيد هذه الأمة." হ্যাঁ, দুই বেটিন্তর মাজর এক বেটিয়ে কইন, "ও আমিনা, আমরার পরিচিতি অইলো আমি মরিয়ম আর এইন আসিয়া, আমরা জন্নত তনে আইছি।" আর্জেন্টিনা তনে আইছইন নি, ব্রাজিল তনে নি, শ্রীমঙ্গল তনে নি? এলা জুয়ান অকল দেখো, আল্লাহ, এক গুরু আর্জেন্টিনার পক্ষে আর এক গুরু ব্রাজিলর পক্ষে। আল্লাহ, হায় রে মুসলমান জুয়ান অকল, এক গুরু আর্জেন্টিনা যেমন তারার হুরু বইনর জামাই, আর ব্রাজিল ইগু বুড়া বইনর জামাই। ও জুয়ানর ফাল অকল, এক গুরু আর্জেন্টিনার পক্ষে। তারা কইন না, "ও আমিনা, আমরার পরিচিতি অইলো আমি মরিয়ম। يا مريم اقنتي لربك واسجدي، ذلك عيسى ابن مريم، واذكر في الكتاب مريم إذ انتبذت من أهلها مكانا شرقيا." মরিয়ম কে? বুলে দুনিয়ার কুনু পুরুষে যে বেটির শরীলো আত লাগাইছইন না, পাও লাগাইছইন না, কুনু পুরুষে যে বেটির শরীলো ছইতার সুযোগ পাইছইন না, لم يمسسني بشر। আছে নি কোরআন শরীফো? لم يمسسني بشر। আরে বেটা, আইজ পর্যন্ত কুনু মানষে আমারে ছইতো পারছে না। ও মরিয়ম, يا آمنة أنا مريم ابنة عمران وهذه آسية امرأة فرعون، أتيناك من الجنة। এ আমিনা, আমরা দিও বেটিন্তর পরিচিতি, আমি মরিয়ম আর এইন আসিয়া, আমরা জন্নত থাকি আইছি, আপনারে لنبشرك, আপনারে সুখবর শুনাইবার লাগি। এলাকার জুয়ান অকল, হকল এলাকাত ইতা মুসিবতে পাইছে, যে রাস্তা বায় ওয়াজ মহফিলর মাইকিং অয়, মাইক দি এলান অয়, যে রাস্তা বায় জনাজার এলান অয়, إنا لله وإنا إليه راجعون। জনাজার এলান অয় নি মাইক দি? ওয়াজর এলান অয়, তফসির মহফিলর এলান অয়, অউ রাস্তা বায় বল খেলারও এলান অয়, অয় নি? মাইক দি না মুখ দি? মাইক দি না মুখ দি? কিতা কও রে জুয়ান অকল? ও জুয়ান অকল, কও কিতা? সুখবর, সুখবর, সুখবর। বাদে কয় ফুটবল, ফুটবল, তিন গুর কম্বল। বলো লাতাইন নি না আতাইন? বলো লাতাইন নি না আতাইন? লাত ছাড়া আত নাই, আত লাগিলে অপরাধ। বলো আত লাগিলে অপরাধ। ইফিরা একটা লাত অইতো জুরে সুরে, আত লাগার পাপ কাটিতো। লাত অগুইন্তর খবর বুলে সুখবর, ও ডাকাইত অকল, ও ডাকাইত অকল, ও ডাকাইত অকল। লাত অগুইন্তর খবর বুলে সুখবর, মাইক দিয়া কর সুখবর, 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 ফুটবল, ফুটবল। মাদ্রাসার ওয়ালো আওয়াজ লাগের, রাস্তা লাগে নি? মসজিদর ওয়ালো তার ই সুখবরর ফুটবলর আওয়াজ লাগের। যে মেসাব অকলে তারে এসএসসি পরীক্ষা দিতে দোয়া করছইন পাস করতো, মেসাবর কানে দিয়াও গিয়া ফুটবলর আওয়াজ ঢুকের। ই মেসাবে দোয়া করলে দোয়া কবুল অইতো কিলা? বিচার করো বাবা অকল, বাবা অকল, বিচার করো, বিচার। হুজুর, এসএসসি পরীক্ষা তো পাস করাইছলা, আপনার দোয়ায় পাসও করছি, দোয়া করইন জানি এখন একটা বড় মকসুদ। বুলে কিতা? বুলে আমেরিকি একটা কইন্যা আল্লায় মিলাই দিতা। এসএসসি পরীক্ষাত পাস করিয়া হুজুরর কানেদি ফুটবলর আওয়াজ হারাইছত, আর এলা আমেরিকি বেটি বিয়া করিয়া কিতা হারাইবে? বিয়ার দিন গেইট বান্ধিয়া থইবে রে ডাকাইত রোডো না, রোড ফাতারে। 21 জনর ফটো দিয়া, অউ লাড়ির তলেদি হুজুর আইতা যাইতা। হ্যাঁ, হায় রে হায়, হায় রে হায়, হায় রে আফসোস, দুখ কইবার জাগা নাই, দুখ কইবার জাগা নাই। গেইট ফাতারে রোড বান্ধা, এই, গেইট বান্ধা, রোড ফাতারে, বান্ধইন নি? রোড ফাতারে থইছে গেইট বান্ধিয়া, তার বাড়িত তো বানছে, রোডো তো নায়, তার বাড়িত নিছে মরিচ বাত্তি জ্বালাইয়া, জ্বলে নিভে, মানা ফুড়িয়ার দাম দে মিলবাও লাগবাও, জ্বলেরও নিভেরও মিলবাও লাগবাও, অউ মিলবাও লাগবা, অউ জ্বলে অউ নিভে, অউ মিলবা অউ লাগবা, অউ জ্বলে অউ নিভে, অউ মিলবা অউ লাগবা, মাঝে মাঝে লাতালাতিও করবা। রোড ফাতারে থইছে 21 জনর ফটো দিয়া, লিটনর বিয়া। আর টেম্পু বাইয়ে তানে শুভেচ্ছা দিরা। 21 জনর ফটো, তারার লাড়ির তলেদি বড় মেসাব, মাঝারা মেসাব, মুহাদ্দিস সাব, ইমাম সাব, হায় রে হায়, আজি সাব, গাঁওর মুরব্বি সাব, হায় রে হায়। হকল তারার লাড়ির তলেদি আইতে যাইতে দোয়া করিয়া একেবারে স্বর্গে উঠি দিবে গিয়া, দোয়ায়। দয়া করো, মেহরবানি করো, স্কুল কলেজর ছাত্র অকল, অতা বাদ দেও, অতা বাদ দেও। আপনারার মাস্টর সাব অকল, মাস্টর সাব বনছইন, ই বল খেলার মাইকিং করিয়া মাস্টর অইছইন না, জিকাই দেখো না। ইতাও কয় বছর ধরি বার অইছে ফুটবলর মাইকিং, অউ কয় বছর ধরি বার অইছে ফুটবলর মাইকিং, যেটা একেবারে বেয়াদব বানাই ফালাইছে, বেয়াদব বানাই ফালাইছে। মসজিদো যে মেসাবর গেছে আউজুবিল্লাহ পড়িছে, অউ মেসাবর সামনেদি ফুটবল, ফুটবল কইয়া যায়, এক জরা হায়া শরম নাই। যে মেসাবে তার মার বাফর হকলর জনাজা পড়াইছইন, অউ মেসাবর সামনেদি ফুটবল কইয়া কইয়া যায়। যে মেসাবে তার মার বিয়ার খুতবা পড়িছইন, অউ মেসাবর সামনেদি ফুটবল কইয়া কইয়া যায়। হায়া শরম লাজ লজ্জা বিলকুল উঠাই দিছে। হযরত নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জনম অইতো। মরিয়মে কইন, "أنا مريم ابنة عمران وهذه آسية امرأة فرعون أتيناك من الجنة لنبشرك لا تخافي ولا تحزني إنك قد حملت بسيد هذه الأمة آمنة." চিন্তা করিও না, ঘাবড়াইও না। সৃষ্টি জগতর সেরা মুহাম্মদে মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আপনার পেটো তান জনম অইতো। মা আমিনায় তারা দুইজনর মুখেদি চাই থাকছইন আর বেক বেকাইয়া চাইরা আর কান পাতিয়া হুনিরা। ইতা বেহেস্তি বেটিন্তর আওয়াজ, ই জর্দা খাওরা বেটিন্তর নায়। ইলা খাত্তি মাইয়া, কাঁচা গুয়া খাইয়া আর জর্দা খাইয়া অবায় লেদরা বাইয়া পড়ের ফিক। ফিক বাইয়া পড়ের আর হেনস লকটিয়া মাঝে মাঝে ছিড়িয়া বুকুত পড়ি যায়। আর ইবা গাত লাগিয়া দিও নালা বন্ধ অইগেছে। ইনো চকুত বিজল অতখান জমা অইরইছে। চুল ইগেন বেড়া ছাগলর রুমর লাখান অলা বেকা বেকা অইরইছে। ইতা বেটিন নায়। আর কাপড় ইখান হকলতা ফুছিলায়, বর্তনও ফুছে, ফিরিজও ফুছে, লেদরাও ফুছে। ইজাত বেটিন নায়, মরিয়ম আর আসিয়া, অতা বেটির আওয়াজ। ইয়া আল্লাহ, যে বেটিয়ে কইছইন জিব্রাইলর সামনে, "لم يمسسني بشر", কার সামনে মাতিছইন? জিব্রাইলর সামনে। জিব্রাইল আইয়া বেড়ার ভিতরে হামাই গেছইন। فتمثل لها بشرا سويا قالت إني أعوذ بالرحمن منك, সম্বোধন করিয়া, "إن كنت تقيا"। জিব্রাইলর লগে মাতিছইন, "এই তুমি কে? বেড়ার ভিতরে আইলে, জলদি যাও বেড়ার বারে।" কারে কইরা ইতা? জিব্রাইলরে। জিব্রাইল মানষর বেশে আইছইন। "إنما أنا رسول ربك", তাইন কইলা "منك", এইন কইন "ربك", "رسول ربك لأهب لك غلاما زكيا"। قالت أنى يكون لي غلام ولم يمسسني بشر ولم أك بغيا। যে মরিয়মে জিব্রাইলর লগে কথা মাতিছইন, জিব্রাইলর লগে কথা মাতিছইন, অউ মরিয়মর আওয়াজ কইন, "يا آمنة أنا مريم ابنة عمران وهذه آسية امرأة فرعون أتيناك من الجنة لنبشرك لا تخافي ولا تحزني إنك قد حملت بسيد هذه الأمة." আমিনায় তারার চেহারা বায় চাইরা আর কান পাতিয়া তারার আওয়াজ শুনিরা। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শিফা নামি বেটির আতো আইছইন, ডেলিভারি অইগেছে। অউ রবিউল আউয়ালর চান্দো আইলা দিনর দাওয়াত দিবার লাগি। 40 বছরর বয়সো নবুয়তি পাইলা, 3 বছর বাদে দায়িত্ব, দিলে আল্লাহ তাআলায়, "আনজির আশিরাতাকাল আকরাবিন", আপনার আত্মীয় স্বজনরে দুজখর আযাব আর গজবর ভয় দেখাও, তারে কও পড়িতা লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ই দাওয়াতর দায়িত্ব নিয়া খাড়া অওয়ার বাদে গাইল আর মাইর কম খাইছইন না বেশি খাইছইন? কম খাইছইন না বেশি খাইছইন মুসলমান? কি পরিমাণ গালি খাইছইন? বেয়াদবর ফাল অকলে চউখে চউখে চাইয়া কইন, "ইন্নাকা লামাজনুন, তুইন পাগল।" 40 বছর পর্যন্ত কইলা সাদিকুল আমিন, সত্যবাদ, আমানতদার। কলিমার দাওয়াত দেওয়ার কারণে কইন মিছা মাতরা, মিছা মাতরা। তালবা থাকতে খালি কইবায়, "বাবা পড়ো, বাবা পড়ো, মেহনত করো, পড়ো।" মৌলানা বনিয়া আইয়া কইবায়, "ও গেইট বান্ধা পারে না, গেইট বান্ধা পারে না, বেটিন বাজারো যাইতো পারে না।" গালির চুপ পড়িবো নি না দোয়া? হ্যাঁ, গালির চুপ। বরইর গাছ ইগু বাঁশ দি বান্ধিয়া গাছ ইগু উঠাইন, আর যে সময় বরই ধরে, আল্লাহ যার তনে বড় বাঁশ আনিয়া বাড়ি দেইন দিও আর দি। বাঁশ দিয়া খোসা মারিয়া উঠাইছলা, আর এখন বাড়ি আইন, বরই গাছে দুষ কিতা করছে, বরই চাইরালি ধরছে, আর কিতা করছে? বাড়ি। আমর গাছ ইগু খাড়া দিয়া, খোসা দিয়া উঠাইন, খাইতে গেলে বান্ধিয়া দেইন, আম যে সময় ধরছে, ইয়া আল্লাহ, যে ইটা ফালাইন আর বাঁশ দিয়া দিও আর দি বাড়ি আইন। আমর দায়। কুবা মসজিদর সামনে ইতা হুজুর অকলে দেখছইন, এক বরই গাছ একটা আছিল, অত বরই ধরতো। হি দেশো বরই ধরে মাঘ ফাল্গুন মাসো, আর ফাকে জ্যৈষ্ঠ আষাঢ় মাসো, বারসাত। ইয়া আল্লাহ, তে বরই ধরছে, লাল অইয়া ফাকি থাকছে। বেটায় বরই ফাড়তো কিতা দি, কুন্তা পাইছে না, জুতা দি মারছে ইটা। গাছে কইলো, "তে আর তুমার জুতা দিয়ার না, বরই গাছো লটকি রইছে।" আরো খান দি মারছে ইটা, হাওখান লটকি রইছে। আরো খান দি মারছে ইটা, হাওখান লটকি রইছে। কইলো রে, কুবা মসজিদর সামনর বরই গাছর দুইটা বরই দেখি খাইতাম পারি নি, জুতা দি মারে ইটা, গাছে জুতা রাখিলে, কয়, "তোরে আর জুতা দিয়ার না।" বিয়ানীবাজারর মেউয়া মাদ্রাসার উস্তাদ মৌলানা সাদিক সাবরে কইলাম, "ও ভাই চাও, বরই গাছো জুতা লটকি রইছে।" কইলা, "ইগিনা হিনো উঠলো কিলা?" বুলে, "ও বরই ফাড়তো করি ইটা মারছিল, গাছে রাখিলিছে।" আমি কইলাম, "বো মৌলানা সাদিক, কুবা মসজিদর সামনে বরই গাছ জন্মিয়া বরই গাছে জুতার বাড়ি খার, অপরাধ কিতা করছে বরই গাছে? বরই চাইরালি ধরছে আর।" বরই চাইরালি ধরছে আর জুতার বাড়ি খার। যে সময় মৌলানা সাবে কইবা, "ওতা পারে না, ওতা পারে না", গালির চুপ পড়িবো, গালির চুপ। আর মৌলানা না, এখন মুলবি অইগেছে। এখন আর মৌলানা কইতো নায়, মুলবি। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে অতদিন কইলা সাদিকুল আমিন, খালি কইলা মাবুদ কজন? একজন, লা ইলাহা ইল্লাল্লাহ। কইন, "আজাআলাল আলিহাতা ইলাহান ওয়াহিদা, ইন্না হাযা লাশাইউন উজাব।" ইতা মাতে কিতা মুহাম্মদে? কয়, সারা মাবুদ অকল বেকার, মাবুদ মাত্র একজন। ইতা আচানক মাত জীবনে হুনছি না। পাগল গাইলাইন, জাদুঘর গালিয়াইন, গণক গালিয়াইন, মিছা মাতরা গালিয়াইন, কাযিব, সাহির, শাইর, কাহিন, মজনুন। বেয়াদবর ফাল অকলে চউখে চউখে চাইয়া কইন, "ইন্নাকা লাস্তা মুরসালা, তুইন রসুল নায় রে।" আল্লাহ তাআলায় কইন, "ইয়াসিন ওয়াল কুরআনিল হাকিম, ইন্নাকা লামিনাল মুরসালিন।" কইন, "ইন্নাকা লামাজনুন, তুইন পাগল।" আল্লাহ তাআলায় কইন, "নুন ওয়াল কলামি ওয়া মা ইয়াসতুরুন, মা আনতা বিনি'মাতি রাব্বিকা বিমাজনুন, ওয়া ইন্না লাকা লাআজরান গায়রা মামনুন।" আজিজ তালাবা ভাই অকল, আপনারা মাদ্রাসাত পড়িরে, হুনো, মাদ্রাসাত মিশকাত শরীফ আছে, মিশকাত শরীফ কিতাবুল ফিতান, বাবু আলামাতিন নবুয়ত, বাউর সফাত আছে। আন ইবনে আব্বাস রাদিয়াল্লাহু আনহুমা ক্বালা, কাদিমা জামাদুন বিমাক্কাতা ফাসামিআ আহলাহা ইয়াকুলুনা ইন্না মুহাম্মাদান মাজনুনুন, ফাকালা ইয়া মুহাম্মাদ, إني أرقي من هذه الريح فهل لك في؟ فقال رسول الله صلى الله عليه وسلم: إن الحمد لله نحمده ونستعينه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. أما بعد، قال: أعد علي كلماتك هؤلاء، فأعادها عليه ثلاث مرات، فقال: هات يدك أبايعك، ولقد سمعت قول الكهنة وقول السحرة وقول الشعراء، فما سمعت مثل كلماتك هؤلاء، ولقد بلغن ناعوس البحر. পিয়ারে নবী, আমরা যে মেসাব অকলে ওয়াজ শুরু করতে পড়ইন, আলহামদুলিল্লাহ নাহমাদুহু ওয়া নাস্তাইনুহু, ইখান পড়ছইন নবীজিয়ে দেওমুল্লার সামনে, জেমাদ দেওমুল্লার সামনে নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে পড়ছইন। অখনাইন আইজ হুজুর অকলে পড়ইন, পড়া হুনিয়া বেটা কলিমা পড়ি মুসলমান অইগেছইন, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আরবর বগডুল অকল, কপাল ফুড়া অকল, উফতার ফাল অকল, কপাল ফুড়া, ভাগ্যহারা, উফতা, উফতা, খফতা, উফতা, খফতা, bit line, short line, ইগুইন্তে যা বেয়াদবি নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সঙ্গে করলা, ইতা মানুষ তারার নির্ধারিত করা আছিল। বাহিরা কুনু মানুষ আইলে এরে কইও পাগলর কাছাত যাইতো না, না গেলে হিও পাগলর লগ লইলিবো। ইতা মানুষ তারার নির্ধারিত করা আছিল। বিশেষ করি হজ মৌসুমো জাগায় জাগায় পথে পথে খাড়া করি থইতা। আমরার মক্কাত নয়া এক পাগল বার অইছে, ইগিয়ে বাপ এক বায়, ইগুর কথা হুনিয়া ফুয়া এক বায়, ভাই এক বায়, আরক ভাই এক বায়, জামাই এক বায়, বউ এক বায়, মামা এক বায়, বাগনা এক বায়, চাচা এক বায়, ভাতিজা এক বায়। আপনারা বিদেশি মানুষ হজো আইছো, ইগুর কাছাত যাইও না। জেমাদ মক্কা মুকাররমাত গেছইন, জেমাদ বেটায় দেওমুল্লা, উফরি হাওয়া বাতাস লাগিলে মন্ত্র পড়িয়া ফু দেইন, বউত মানুষ ভালা অইন, বউত মানুষ ভালা অইন। বেটার আতো ফু দে, মন্ত্র পড়িয়া ফু দে, ইতা বাদ কথা কইলেও বাদে আপনার বউত বেমার উমার ভালা অয়। হদিসর কিতাবাইন্তর হাশিয়াত লেখা আছে, মুসাদ্দাদ ইবনে মুসরহাদ ইবনে, ই যে বেটার সিলসিলায়ে নসব, ইগিনাইন পড়িলে বুলে সাপর বিষ লামি যায়। সাপর বিষ লামি যায়, অত খড়খড়া লফজ অকল। সাপর বিষে ই খড়খড়া শব্দ আর হরফ ইগুন আঙ্গাজ করতো পারে না, লামি যায় গিয়া বুলে। ই বেটায় অলা উফরি হাওয়া বাতাস লাগলে মন্ত্র পড়িয়া ফু দেইন, পাগল অকল ভালা অইন। জিন ভূত হরে, দেও আয়া বেল্লা ইতা হরে। অউ বেটায় মক্কা শরীফ হুনলা, মানষে মাতামাতি কররা, মুহাম্মদ পাগল, এর কাছা লইও না। বেটার মনে মনে লালচ গেল, বউত পাগল আমার আতো ভালা অইল।